ว่า เขาหนีเสื่องคำเมี้ยน แต่นาว่าออกถ้ำมา ออกมาสี่คน เห็นเขาเอาคำมาเอ้ย แล้วมาเอามาหน่อยเดียวหนึ่ง ผู้ดีว่า เขาเจ้าเอาเมือคืนอยู่ปากหน้าถ้ำมันเด้ ล่าสุดครอบครัวสี่คนที่หลุดออกมาจากถ้ำได้โทรมาอธิบายและก็โทรมาเคลียร์ใจกับแม่ของท้าวภูผา ยืนยันว่าบ่ได้เอาทองคำออกมาเลย เอาออกมาเพียงแต่ส่ำหน่วยไข่หน่วยเดียวเท่านั้น สรุปสูเอาออกมาหรือสูบ่ได้เอาออกมากันแท้ สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันคลิปนี้ ยังติดตามเรื่องฮ้อนประเด็นดราม่าที่สังคมลาวกำลังจับตาเบิ่งจับตามอง ท่านผู้ชมเอ้ยเนาะ เรื่องผิดสัจจะต่อปู่โสมเฝ้าทรัพย์ ผิดสัจจะต่อพญานาคที่อยู่ในถ้ำล่องแจ้ง ว่าซั่นเด้ ถึงแม้นว่าเรื่องราวเหล่านี้ทั้งห้าคนจะออกมาแล้ว ต่างฝ่ายต่างไปแยกย้ายทำมาหากิน ทั้งภูผาก็เดินหน้าเข้าหาทางธรรม ไปกราบพระอาจงอาจารย์เป็นลูกศอกลูกศิษย์ เดี๋ยวคลิปหน้าจะนำพาทุกคนไปติดตามชีวิตของภูผาก็แล้วกัน แต่ว่าปัจจุบันนี่คนที่เดือดร้อนที่สุดนั่นก็คือสี่คน สี่ครอบครัวเขาเจ้า เพราะว่าหยัง ตอนทำอิดมีนำกันห้าคนอยู่ในถ้ำ มีสองคนฝันตรงกันว่ามีคนสูงใหญ่ ว่ามีพญานาคมาเข้าฝันบอกว่าโลภมากโลภานู่นนี่นั่น พวกเจ้ามาเฮ็ดผิดฮีตผิดคองอยู่ในถ้ำ ก็เลยตัดสินใจสัญญาสาบานอยู่ในความฝันต่อพญานาคว่า จะบ่เอาทองคำหรือวัตถุใดออกจากถ้ำเด็ดขาด จะขอออกแต่โต จะขอเอาแต่ชีวิตออกไป ตื่นเช้ามา ท้าวมืดหรือว่าท้าวภูผา ได้ตัดสินใจขุดหลุมฝังทองคำสองถุงที่ภูผาได้ เพราะว่าภูผาเฮ็ดผู้เดียว สี่คนเขาเจ้าเฮ็ดร่วมกัน ภูผาเฮ็ดคนเดียว เอาของตนเองนี่ฝังไว้ในดินไว้ และก็บอกสี่คนนั้นบอก เฮาก็ฝังไว้ อย่าเอาออกไปเด้อ คันอยากมีชีวิตรอด ตกลงกันแนวนั้น ภูผาออกมาก่อน แต่ปรากฏว่าเนาะ ตามภูผาเว้านะ ภูผาว่าสี่คนนั้นบ่ยอมฝังทองคำของตนเอง ของสี่คนนั้น ยังบ่พอ ยังไปเลาะขุดเอาของภูผา และก็ลักเอาออกมานำ ภูผามีความเชื่อว่าคันถ้าสี่คนนั้นบ่ผิดสัญญาต่อปู่โสม ต่อพญานาค สองคนที่ยังติดอยู่ในถ้ำคงจะได้ออกมาแล้วละ ว่าซั่นนะ หลังจากนั้นน่ะ ทั้งครอบครัวสี่คนก็เลยโทรหาแม่ของภูผา ยืนยันหัวชนฝาว่า เขาบ่ได้เอาออกมาเด้ เขาบ่ได้เอาออกมา เขาเอาออกมาแต่หน่วยไข่ ส่ำหน่วยไข่ เขาเอาไปส่งคืนหน้าถ้ำแล้ว สรุปว่าเอาออกมาหรือบ่เอาออกมา คำสัญญาที่ห้าคนเว้านำกันอยู่ในถ้ำ พวกเฮาบ่ฮู้ มีแต่ท้าวมืดเป็นผู้เว้าว่า พวกเฮาขอนำปู่พญานาคว่าจะส่งคืนทั้งหมด จะบ่เอาหยังออกมา ขอแต่ชีวิตออกมา ภูผาเว้าแนวนี้ แต่ผลสุดท้ายแล้วสี่คนนั้นเอาออกมาแท้ เอาออกมาส่ำหน่วยไข่ แต่เขาเอากลับคืนไปมื้อที่ไปบะไปบนเอาสองคนนั้นแล้ว ว่าซั่นเด้ สรุปรวมแล้วกะสี่คนนั้นผิดสัจจะบ่ ก็น่าจะผิดสัจจะปู่พญานาคหั้นแหละ เอาออกมาส่ำหน่วยไข่เด้ อยู่ในคลิปต่อไปนี่พวกเจ้าไปฟังดีๆ สรุปแล้วเขาเอาออกมาหรือบ่เอาออกมา ไปฟังเลย เดี๋ยวมันละเว้าว่าเขานี่หันเสื่องคำเมี้ยนคำเมี้ยน บ่มีมูลความจริง อันนี้นั่นน่ะ เจ้าก็บ่ได้ลมมันว่า เว้าเนี่ยเด้อ บ่ บ่ได้ลมได้ว่าอันเด้อ สิลมสิว่าอันเด้อ มันบ่ได้ลมได้ว่าอันเด้อน่ะ เป็นหยังว่ามันเอาลงคลิปว่าไลฟ์สดอยู่เฮือนเจ้าหั้น มันเอาลงคลิปว่าเฮ็ดให้สี่คนนี่ว่า เขาหนีเสื่องคำเมี้ยน แต่นาว่าออกถ้ำมา ออกมาสี่คน เห็นเขาเอาคำมาเอ้ย แล้วมาเอามาหน่อยเดียวหนึ่ง ผู้ดีว่า เขาเจ้าเอาเมือคืนอยู่ปากหน้าถ้ำมันเด้ มันสิมีหยังอีก มีแต่ส่ำหน่วยไข่นี่ เขาก็เมือหมดแล้ว มันลงไลฟ์สดแล้วว่า จูสี่คนนี่เสื่องคำเมี้ยน มันสิดีว่าเฮ็ดแนวนี้นั่น มันก็เลือดร้อนตินี่นะ เพื่อสังคมหั้นโจมตีสี่คนนี่ มันบ่ถูกต้องอันนี้นะ เฮาว่านำมันอีเด้อ พุ่นเขาวิ่งโทรศัพท์เอิงว่า เออ เขาหันเอาผิดเอาแม่น ให้เฮือนอันนี้มันกระดมจมกระดากระปอยหมดทุกคนเลย ให้บ้านเพิ่นมาบอกว่ามันผ่อนตู้ผ่อนเด้อ มันก็บ่เอา มัน ากเด้อ มันปาก บอกเฮออีเด้อ หัน แต่เอาลงนำมันเจน้อม มันเฮอเจน้อมว่า ว่า เออ ว่าประสาทมันหลอนหัน มันเป็นแล้วว่ามันหลอน มันมา มันออก มันอันเป็นแต่กี่วะ หรือว่าเฮียงก็เป็นนี่ ฮู้แนว เออ ไทเฮือนนี่มันบอกมันทิ่มหมด ต่อมันได้ จักไปทางเลอมาทางเลอ จักไปดีไปเป็นบ่ฮู้ เป็นว่าประสาทมันหลอนแหละเนาะ มันจักเว้าหยังละเว้าเนาะ เป็นว่าเนาะ เออ เดี๋ยวนี้เดือดร้อนตำรวจเด้ เว้าแนวนี้ก็สิบ่ดีแล้ว อ้ายน้องตำรวจยินแนวนี้ก็บ่ดีแล้ว คันว่า คันบ่อีตนแม่นี่ เฮาก็สิแจ้งตำรวจหั่นแหละ เพราะว่ามันเหตุการณ์แนวนี้มันบ่ได้ติ ไปเว้าเสียสี่คนนี่ เขาเบิ่งสังคมเบิ่งนี่ก็บ่งามแล้วแหละ พวกเจ้าฟังแล้วพวกเจ้ารู้สึกแนวใด เพิ่นบอกว่าจะฮอดตำรวจ จะแจ้งตำรวจมาปรับใหม่ใส่โทษภูผากับแม่ภูผา เว้าแนวนี้เขาเสียหาย เดี๋ยวนี้ทั้งสังคมโจมตีสี่คนนี่หนักว่าซั่น เขาบ่ไล่เอาออกมาเลย เออ เขาได้แต่สำนวยไข่ สรุปแล้วสูเอาออกมาแม่นบ่ สูเฮ็ดผิดสัจจะแม่นบ่ ยังสิไปขู่ครอบครัวของภูผาตื่ม คันว่าอยากแก้ข่าว เออ ก็ออกมาเว้าว่าแม่นแล้ว เขาเอาออกมาแต่เขาบ่ได้เอาออกมาหลาย เขาเอามาส่ำแต่หน่วยไข่ แล้วมื้อที่ไปแก้บะแก้บน ไปบะไปบน เอาสองคนนั้นออกมาได้เอาไปส่งคืนหน้าถ้ำแล้ว ก็จบเท่านั้น อันนี้โทรหาแม่ภูผาไปขู่สิเอาตำรวจตำรวจสิแจ้งความนั่นนั่นนั่น ว่าเขาบ่ได้เอาออกมาได๋ เออ เขาบ่ได้ตั๋ว เขาบ่ได้ต้ม เขาบ่ได้ลักเอาออกมาได๋ เขาเอาส่ำแต่หน่วยไข่เอามาซื่อๆ เขาเอาไปส่งคืนแล้ว อ้าว สรุปแล้ว เอาออกมาหรือบ่เอาออกมากันแท้ คนที่ฟัง คนลาวทั่วประเทศกับพี่น้องชาวไทยฟัง เขาก็ฮู้ว่าพวกเจ้าเอาออกมา มันก็ไปตรงกับคำที่ภูผาเว้า ตรงกับคำหมอธรรมที่ไปเฮ็ดพิธีปัดเป่าสิ่งชั่วร้ายให้กับภูผา มันแม่นความจริง ก็ออกมาเว้าแล้วก็แล้ว เออ แม่น ซุมข้อยเอาออกมาแท้ เอาออกมาส่ำหน่วยไข่ แต่ว่าซุมข้อยเอาไปเฮ็ดพิธีบนบานศาลกล่าว เอาไปส่งคืนมื้อนั้นแล้วเด้ ก็เท่านั้นก็จบ และเรื่องราวมันก็จะบ่วุ่นวาย แม่นบ่ล่ะทุกคน สรุปลงแล้วก็ มันออกมากระจ่างแจ้งแล้วล่ะ ผู้ใดเว้าแท้ ผู้ใดเว้าเท็จ ภูผาเว้าว่าน่ะ สี่คนออกมานี่ลอยเอาคำออกมา บ่เฮ็ดตามสัญญาที่ขอกับปู่พญานาค แม่สี่คนนั่นโทรหาแม่นั่นว่า ยืนยันบ่ได้เอาออกมา บ่ได้เอาออกมา แต่หล่อนเว้าออกมาว่า เขาเอามาส่ำแต่หน่วยไข่ เอาไปส่งคืนแล้ว เนี่ย สรุปว่าไผเว้าถูก ไผเว้าความจริง สรุปแล้วภูผาเว้าความจริง ว่าสี่คนเอาออกมาแท้ เอา ก็คลิปนี้ก็หลังจากที่พวกเจ้าได้ฟัง FC แฟนคลับทั้งลาวทั้งไทยได้ฟังแล้ว พวกเจ้ารู้สึกแนวใด ก็ประกอบความคิดความเห็นกันมาได้เนาะ เออ ไผอยากส่งกำลังแฮงใจให้ภูผา ก็สามารถส่งมาได้ทางใต้คอมเมนต์ ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สำหรับสองคนนั่น อันนี้จะเป็นสาเหตุเฮ็ดให้สองคนออกมาได้หรือบ่ ก็แล้วแต่พิจารณาญาณ อันที่หนึ่ง เรื่องภัยธรรมชาติ อันที่สอง ก็แม่นความเชื่อของคนในชุมชน พวกเจ้าจะเชื่ออันใด ก็สุดแล้วแต่ใจ สำหรับคลิปนี้ สบายดี